啊，就是因為無雨水，這个台南客家西瓜這擺是產期，產量是大減著六成。農民是真感嘆，講以往閣會當來抽這個八掌溪溪水來灌溉，但是今年蠶這个八掌溪嘛無水通抽咯。這个西瓜仔是會死袂大欉，希望政府會當伸出著援手，共𪜶鬥相共。你無看攏按呢？細個粒仔按呢？農民帶咱來到田裡，有的西瓜真細粒，有的海去予等佇咧邊仔。無水分咧用就無效益啊。土規焦涸涸，予西瓜受著真大影響。台南客家出產的西瓜，毋但好食閣搶市，毋過今年受著旱旱影響，產量降賰四成。袂大啦，啊會死袂大。會死袂大。嘿，對。啊，因為無水啦吼。嘿，無水啦，講減好四成。你看會當申請旱災袂啊？看著西瓜田怨嘆無水會當壓，八掌溪溪水嘛較鹹，地下水水量嘛無濟，含壓水量嘛無夠。應該就足大，了攏上少，還有27斤、27、8斤、30幾斤，對無雨水，鹹水攏無無水啦，無加水通刷。今年雨水真少，西瓜種袂媠，產量嘛減真濟，予靠天食飯的農民有夠無奈。